దేవుని నామానికి స్తోత్రం కలుగును గాక. చిన్న ప్రార్థన చేసుకుందామండి. మనల్ని మిక్కిలిగా ప్రేమించిన మా పరలోకపు తండ్రి, మీ ప్రియ కుమారుడు యేసుక్రీస్తు నామములో మీ సన్నిధిలోకి వస్తున్నాము తండ్రి. మరి నీ వాక్యాన్ని ధ్యానిస్తుండగా సత్యమేదో గ్రహించడానికి మా యొక్క మనోనేత్రను వెలిగించండి, నీ చిత్తాన్ని తెలియజేయండి. నా తండ్రి, మేము మా మనస్సులను నా తండ్రి జాగ్రత్తగా మార్చుకొని నీ వాక్యంలోనికి నడిపించలాగున నీకు భయభక్తులు కలిగి జీవించటకు సహాయం చేయమని మా ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాను పరమ తండ్రి, ఆమేన్. ప్రియులారా, మరి ఈరోజు మారు మనసు అంశం ద్వారా మీ చేరువలోనికి రావడం చాలా సంతోషకరం. అయితే దేవుని యొక్క ప్రణాళిక ప్రకారము మనల్ని కావాలనుకున్న దేవుడు యేసుక్రీస్తు ద్వారా మనల్ని కావాలని ఈ జగత్తు పునాది వేయబడక మునిపే క్రీస్తులో మనల్ని ప్రేమ చేత ఏర్పరచుకున్నాడని ఎఫెసీయులకు రాసిన పత్రిక 1వ అధ్యాయం 4వ వచనంలో మనం చూస్తాం. మరి ఈ యొక్క మారు మనసు అయితే ప్రియులారా, మనం గమనించినట్లయితే మారు మనసు అంశము. ప్రియులారా, మరి రక్షణ పొందాలంటే ఏమి చేయాలి? బాప్తిజము తీసుకోవాలి, ఖచ్చితంగా తీసుకోవాలి. అయితే పేతురు అంటున్నాడు, మీరు మారు మనసు పొంది పాప క్షమాపణ నిమిత్తము బాప్తిజము తీసుకోండి. ఏమంటున్నాడు పేతురు? మీరు మారు మనసు పొంది పాప క్షమాపణ నిమిత్తము అని చెప్తూ ఉన్నాడు. ప్రతివారు యేసుక్రీస్తు నామములో బాప్తిజము తీసుకోవాలి అనేసి చెప్తున్నాడు. దానికి సాదృశ్యమైన బాప్తిజం ఇప్పుడు మిమ్ములను రక్షించుచున్నది అనేసి కూడా చెప్తున్నాడు. పిల్లరా, అపోస్తల కార్యములు 16వ అధ్యాయం 31వ వచనంలో, అందుకు వారు ప్రభువైన యేసునందు విశ్వాసముంచుము, అప్పుడు నీవును నీ ఇంటి వారును రక్షణ పొందుదురని చెప్పి అని అంటున్నాడు. ఏంటట? అందుకు వారు, ఎవరు వీళ్ళు? పౌలు శీలలు. ఏమని చెప్తున్నారు? వారు ప్రభువైన యేసునందు విశ్వాసముంచుము, అప్పుడు నీవును నీ ఇంటి వారును రక్షణ పొందుదురని చెప్పి. ఎవరితో చెప్తున్నారు? చెరసాల నాయకుని కుటుంబముతో చెప్తూ ఉన్నారు, చెరసాల నాయకునితో చెప్తూ ఉన్నారు. ఆ సమయంలో వాళ్ళు చెప్తూ ఉన్నారు. ఏమని చెప్తున్నారు? అయ్యలారా, రక్షణ పొందుటకు నేనేం చేయాలి అని చెరసాల నాయకుడు అడిగితే, అందుకు వారు ప్రభువైన యేసునందు విశ్వాసం ఉంచుము, అప్పుడు నీవును నీ ఇంటి వారు రక్షణ పొందుతారు అనేసి వాళ్ళు చెప్తూ ఉన్నారు. ఇంకా 32వ వచనంలో చూస్తే, అతని ఇంటనున్న వారందరికీ దేవుని వాక్యమును బోధించిరి. ఈరోజు బాప్తిసాలు తీసుకుంటున్నారు, కానీ వాక్యం విని తీసుకోవట్లేదు. స్వస్థతలను చూసి తీసుకునేవారు సంఖ్య ఎక్కువ ఉంది. పిల్లకు పెళ్ళి అయితే లేదంట, బాప్తిజం తీసుకోవాలట. పెళ్ళి అయిపోతుందట. పెళ్ళి అయితే బాప్తిజం తీసుకుంటారు. ఇలాంటి బాప్తిసాలు వచ్చేసాయి. ఇంకొకైనా సర్టిఫికెట్ కొరకు అంట, సర్టిఫికెట్ల కొరకు బాప్తిసాలు తీసేసుకుంటున్నారు. ఇలాంటి పరిస్థితి జరుగుతుంది క్రైస్తవ సమాజంలో. ప్రియులారా, జాగ్రత్తగా ఆలోచించండి. యేసు నామమునందు విశ్వాసం ఉంచుము, నీవును నీ ఇంటి వారును రక్షణ పొందుదురు అనంటే, ఇక్కడ బాప్తిజం తీసుకోకుండా విశ్వాసం ఉంచితే రక్షణ పొందుతారా అనేటటువంటిది. అంటే మధ్యలో ఏం కావాలి? 32వ వచనంలో ఏం చెప్తున్నాడు? అతని ఇంటి వారికి అందరికీ దేవుని వాక్యమును బోధించాలి. రక్షణ అంటే బాప్తిజం తీసుకోకముందు వాక్యము ప్రకటించబడాలి. ఆ ప్రకటించబడినటువంటి ఆ యొక్క వాక్యాన్ని వారు వినాలి. ఇక్కడ వీళ్ళేం చేస్తున్నారు? అపోస్తులైన పౌలు శీలలు వారు వాక్యాన్ని బోధిస్తున్నారు. ఎప్పుడు బోధిస్తున్నారు? రాత్రికాల సమయంలోనే వాళ్ళు బోధిస్తున్నట్లుగా మనం చూస్తున్నాం. ఆ రాత్రికాల సమయంలోనే వాళ్ళు బోధిస్తూ ఉన్నారు. ఆ వాక్యమును వారందరికీ దేవుని వాక్యమును బోధించారు. వాళ్ళ ఇంటి వారందరికీ కూడా వాక్యమును బోధించారు. ఎప్పుడు? 33వ వచనం, రాత్రి గడియలోనే అతడు వారిని తీసుకొని వచ్చి వారి గాయములు కడిగెను. వెంటనే అతడును అతని ఇంటి వారును బాప్తిసము పొందిరి. ఎప్పుడండి? రాత్రికాల సమయంలోనే వాక్యాన్ని బోధించారు. వాక్యాన్ని బోధించింది
ఆ వాక్యం బోధింపబడ్డది, ఆ విన్న వాక్యము వారి హృదయంలో కార్యసిద్ధి కలిగజేసింది, పశ్చాత్తాపడ్డారు, మారు మనసు పొందారు. లాస్ట్కు ఎక్కడికి నడిపించారు? బాప్తిజం దగ్గరికి. అంటే ముందు ఏం జరిగింది? వినాలి, విశ్వసించాలి, పశ్చాత్తాపడాలి, మారు మనసు పొందాలి. తర్వాత చివరి స్టేజ్ బాప్తిజం. ఇదన్నమాట. ఈ స్టేజ్లు ఏమి లేవు. పశ్చాత్తాపడడం లేదు, మారు మనసు పొందడం లేదు, వినడం లేదు. కానీ చూసి బాప్తిజాలు చేసుకుంటున్నారు. ఎందుకు చూసి అని అంటే అక్కడ రోగం బాగా అయిపోయిందట ఆమె బాగా అయిపోయిందట, ఈమెకు మంచిగా అనిపించిందట, నేను కూడా బాప్తిజం తీసుకోవాలా, దేవుని నమ్ముకోవాలా. ఇది జరుగుతున్నటువంటి క్రైస్తవ సమాజంలో జరుగుతుంది. ఇది ఈ యొక్క బాప్తిజాలు కరెక్టా? ఒకసారి ఆలోచించండి మీరే. ప్రియులారా, అపోస్తల కార్యములు 8వ అధ్యాయం 34వ వచనంలో మనం చూసినట్లయితే, అప్పుడు నసంపకుడు ప్రవక్త యొక్కని ఎవని గూర్చి ఇలాగ చెప్పుచున్నాడు, తన్ను గూర్చియా వేరొకను గూర్చియా, దయచేసి నాకు తెలుపుమని పిలుపుని అడిగాను. ఏంటట? చెప్పమంటున్నాడు. నసంపకుడు ఈయన అడుగుతున్నాడు పిలుపును, నన్ను గూర్చా నాకు తెలుపును అనేసి అక్కడ చెప్తున్నాడు. అపోస్తల కార్యంలో అలాగే 8వ అధ్యాయం 12వ వచనంలో మనం చూసినట్లయితే, అయితే పిలుపు దేవుని రాజ్యమును గూర్చియు యేసు క్రీస్తు నామమును గూర్చియు సువార్త ప్రకటించుచుండగా వారతని నమ్మి పురుషులను స్త్రీలను బాప్తిసము పొందారు. ఇక్కడ కూడా ఏమని చెప్పారట? వీళ్ళు సువార్తను ప్రకటిస్తున్నారంట. చాలా జాగ్రత్తగా వినండి వాక్యాన్ని, చాలా జాగ్రత్తగా క్షుణ్ణంగా ఆలోచించి అందులో ఉన్నటువంటి మర్మాలను మనం అర్థం చేసుకోవాలి. ఎందుకట? అయితే పిలుపు దేవుని రాజ్యమును గురించి, దేవుని యొక్క రాజ్యమును గురించి బోధిస్తూ ఉన్నాడు. యేసుక్రీస్తు నామమును గూర్చి సువార్త ప్రకటిస్తూ ఉన్నాడు. సువార్తలో దేవుని శక్తి ఉంది. ప్రియులారా, సువార్త మర్మము తెలియాలి. ఫస్ట్ సువార్తలో దేవుని యొక్క శక్తి ఉన్నది. నశించు వారికి వెర్రితనముగా ఉంది, కానీ రక్షించబడుతున్న నీకు దేవుని శక్తి సువార్తలో ఉంది. ప్రియులారా, రక్షించబడుతున్నటువంటి నీకు దేవుని శక్తి అయి ఉన్నది. ప్రియులారా, చాలా జాగ్రత్తగా సువార్తను గురించి తెలుసుకో. అయితే ఇక్కడ పిలుపు ఏం చేస్తున్నాడు? దేవుని యొక్క రాజ్యమును గురించి, అలాగే యేసు క్రీస్తు నామమును గురించి సువార్త ప్రకటించుచుండగా వారతని నమ్మారట. పిలుపుని నమ్మారా? లేకపోతే పిలుపు బోధించినటువంటి ఆ యొక్క మాటలను నమ్మారా? అంటే ఆ మాటలను నమ్మారు అనేసి మనకు అర్థమవుతుంది. నమ్మి ఏం చేశారట? పురుషులను స్త్రీలను బాప్తిసము పొందిరి. ఇక్కడ స్త్రీలు పురుషులట బాప్తిసము పొందారట. ఎవరు ప్రకటించారు అంటే పిలుపు గారు దేవుని రాజ్యమును గురించి, యేసుక్రీస్తు నామమును గురించి సువార్త ప్రకటించుచుండగా మరి ఇక్కడ స్త్రీలు పురుషులు బాప్తిసము పొందారు. 14వ వచనంలో మనం చూసినట్లయితే, సమరయ వారు దేవుని వాక్యము అంగీకరించిరని యెరూషలేములోని అపోస్తులు విని పేతురును యోహానును వారి యొద్దకు పంపిరి. చూడండి, సమరయులు దేవుని యొక్క వాక్యాన్ని అంగీకరించారంట. కాబట్టి యెరూషలేములోని అపోస్తులు విని పేతురు యోహాను వారి యొద్దకు పంపిరి అనేసి ఇక్కడ చూస్తున్నాం. అయితే ఇక్కడ వినటం కానీ, పశ్చాత్తాపడటం కానీ, విశ్వాసం ఉంచటము కానీ, మారు మనసు పొందటం కానీ, యేసు ప్రభువుని నీ నోటితో ఒప్పుకోవటం కానీ, దేవుడు క్రీస్తును మృతులలో నుండి లేపాడని ఒప్పుకోవాలి. ప్రియులారా, ఏంటట? వినాలి. ఫస్ట్ వినటం. ప్రకటించబడుతుంది వాక్యము. పిలుపు గారు ప్రకటిస్తూ ఉన్నారు. ప్రకటించినటువంటి ఆ యొక్క వాక్యాన్ని వాళ్ళు విన్నారు. విని ఏం చేశారట? వారి యొక్క హృదయంలో విశ్వాసం అనేటటువంటిది జరిగింది. విశ్వాసం ద్వారా ఏమైంది? పశ్చాత్తాపము జరిగింది. పశ్చాత్తాపం ద్వారా ఏం జరిగింది? మారు మనసు జరిగింది. మారు మనసు జరిగిన తర్వాత ఇంకేం చెప్తున్నారంటే, యేసు ప్రభువని నీ నోటితో ఒప్పుకొనుము, దేవుడు క్రీస్తును మృతులలో నుండి లేపాడని ఒప్పుకోవాలి. ఇది నమ్మటం. బాప్తిసము తీసుకోకముందు ఇవన్నీ జరగాలి.
ఇవన్నీ జరిగిన తర్వాత నువ్వు బాప్తిసం దగ్గరికి రావాలి. ఇదన్నమాట బైబిల్ యొక్క క్రమం ఇది. అయితే ఈరోజు మనము మారు మనసును గురించినటువంటి మారు మనసు ఎలా కలగజేయబడాలి, మరి మారు మనసుల గురించి మనము కొన్ని విషయాలు ప్రాముఖ్యంగా నేర్చుకున్నాం పిల్లరా. మరి యోహాను కానీ యేసుక్రీస్తు కానీ యూదులతో చెప్పినటువంటి మాటలు ఒకసారి మనం పరిశీలన చేద్దాం. మత్తయి సువార్త 3వ అధ్యాయం 2వ వచనంలో పరలోక రాజ్యము సమీపించి ఉన్నది, మారు మనసు పొందుడని యూదయ అరణ్యములో ప్రకటించుచుండెను. యోహాను గారు ప్రకటిస్తూ ఉన్నారు. ఏమని? మారు మనస్సు నిమిత్తము ఆయన పంపబడ్డాడు. మారు మనసు అయితే ప్రభు మార్గమును సరళము చేయుడని అరణ్యములో ఒక కేక. ఆయనే యోహాను గారి గురించి చెప్తున్నటువంటి మాట. ఈ యోహాను గారు బాప్తిసం ఇచ్చారు. దేని కొరకు బాప్తిసం ఇచ్చాడు అంటే మారు మనసు నిమిత్తము ఆయన బాప్తిసము ఇచ్చినట్లుగా మనం బైబిల్ గ్రంథంలో చూస్తున్నాం. అందుకనే యోహాను గారు ఎందుకు పంపబడ్డాడు అంటే మారు మనసు నిమిత్తమైన బాప్తిసం ఇవ్వడానికి, అనేకులకు ప్రభు మార్గాన్ని సరళం చేయటానికి ఆయన పంపబడ్డాడు. కాబట్టి పిల్లరా, పరలోక రాజ్యము సమీపించి ఉన్నది, మారు మనసు పొందుడని యూదయ అరణ్యములో ప్రకటించుచుండెను. చూడండి ఎంత అద్భుతమైనటువంటి మాటలు. ఇంకా మత్తయి సువార్త 4వ అధ్యాయం 17వ వచనంలో కూడా యేసుక్రీస్తు కూడా చెప్తున్నటువంటి మాటను ఒకసారి మనం చూద్దాం. అప్పటి నుండి యేసు పరలోక రాజ్యము సమీపించి ఉన్నది గనుక మారు మనసు పొందుడని చెప్పుచు ప్రకటింప మొదలుపెట్టెను. మారు మనసు పొందుడని యేసుక్రీస్తు ప్రకటింప మొదలు పెట్టాడు. అక్కడ యోహాను గారు చెప్పారు, ఇక్కడ యేసుక్రీస్తు ప్రభువారు కూడా చెప్పారు. అంటే బాప్తిసము తీసుకోవటము మూలాన ఏం జరుగుతుంది అని అంటే నికోదముతో చెబుతున్నటువంటి మాటలు ఒకసారి మనము గమనించినట్లయితే, ఒకడు నీటి మూలముగాను ఆత్మ మూలముగాను జన్మించితేనే కానీ పరలోక రాజ్యాన్ని చూడలేడు అని యేసుక్రీస్తు ప్రభువారు నికోదేముతో చెప్తూ ఉన్నటువంటి మాటలు పిల్లరా. అందుకనే ఒకడు నీటి మూలముగా జన్మించాలి, ఆత్మ మూలముగా జన్మించాలి. అలా జన్మిస్తేనే తప్ప పరలోక రాజ్యాన్ని చూడలేడు అనేసి యేసుక్రీస్తు ప్రభువారు నికోదేముతో చెప్తూ ఉన్నాడు. అయితే యోహాను సువార్త 3వ అధ్యాయం 3వ వచనంలో అందుకు యేసు అతనితో ఒకడు క్రొత్తగా జన్మించితేనే గాని అతడు దేవుని రాజ్యమును చూడలేడని నీతో నిశ్చయముగా చెప్పుచున్నాను. కొత్తగా జన్మించటం అంటే బాప్తిసము ద్వారా ఏమి జరుగుతూ ఉంది ఇక్కడ అంటే క్రొత్తగా జన్మించడం అంటే బాప్తిసం పొందటం. ఈ బాప్తిసం పొందినవాడు దేవుని యొక్క రాజ్యములోనికి ప్రవేశిస్తాడు, దేవుని యొక్క రాజ్యాన్ని చూస్తాడు, దేవునితో యుగాలు జీవించేటటువంటి పరిస్థితి ఈ బాప్తిస్వములో ఉంది పిల్లారా. అందుకని అంటాడు కదా, ఒకడు క్రొత్తగా జన్మించితేనే కానీ అతడు దేవుని రాజ్యమును చూడలేడని నీతో నిశ్చయముగా చెప్పుచున్నాను. బాప్తిసము పొందకుండా, బాప్తిసము తీసుకోకుండా దేవుని యొక్క రాజ్యమును చూడలేనటువంటి పరిస్థితి అనేసి మనకు అర్థమవుతుంది. అలాగే 5వ వచనంలో మనం చూస్తే 3:5 యోహాను సువార్త, యేసు ఇట్లా నేను ఒకడు నీటి మూలముగాను ఆత్మ మూలముగాను జన్మించితేనే కానీ దేవుని రాజ్యములో ప్రవేశింపలేడని నీతో నిశ్చయముగా చెప్పుచున్నాను. యేసు క్రీస్తు ప్రభువారు అదే చెప్పారు. ఏమనంటే ఒకడు నీటి మూలముగాను ఆత్మ మూలముగాను జన్మించాలి, జన్మించితేనే కానీ దేవుని రాజ్యంలో ప్రవేశించలేడని మరి వారితో అక్కడ ఆయనతో చెప్తున్నటువంటి మాటలు పిల్లరా. మరి యేసు క్రీస్తు ఈ లోకానికి వచ్చింది దేని కొరకు అంటే పరలోక రాజ్యాన్ని స్థిరపరచుటకు, భూమి మీద పరలోక రాజ్యాన్ని పునఃస్థితి స్థాపన జరిగించటానికే యేసుక్రీస్తు ఈ లోకానికి వచ్చాడు. అందుకే పరలోక రాజ్యము సమీపిస్తుంది, మారు మనసు పొందుడి అని. పరలోకానికి వెళ్ళాలనంటే మారు మనసు ఎంతో ప్రాముఖ్యమైనటువంటిది పిల్లరా. ఈ యొక్క మారు మనసు లేకుండా, నీ హృదయంలో పశ్చాత్తాపము లేకుండా, నీ హృదయంలో విశ్వాసము లేకుండా, నీ హృదయంలో వినటము ద్వారా విశ్వాసం అనేటటువంటిది లేకుండా, ఇవన్నీ నువ్వు చేయకుండా, మరి మారు మనసు లేకుండా
నువ్వు పరలోక రాజ్యాన్ని చేరలేవు అనేసి సత్యాన్ని మరి బైబిల్ గ్రంథం స్పష్టంగా తెలియజేస్తుంది. పిల్లల ఎఫెసీయులకు రాసిన పత్రిక 4వ అధ్యాయం 18వ వచనంలో వారైతే అంధకారమైన మనసు గలవారై తమ హృదయ కాఠిన్యము వలన తమలోనున్న అజ్ఞానము చేత దేవుని వలన కలుగు నిరీక్షణలో నుండి వేరుపరచబడిన వారై తమ మనస్సులకు కలిగిన వ్యర్థతను అనుసరించి నడుచుకొని ఉన్నారు. ఏంటట? తమ మనస్సుకు వచ్చినటువంటి వ్యర్థ ప్రవర్తనను బట్టి వాళ్ళు నడుచుకుంటున్నారు. వారైతే అంధకార సంబంధమైన మనస్సు గలవారై అని అంటూ ఉన్నాడు. పిల్లరా, ఎవరు వీళ్ళు? 19వ వచనం 21వ వచనం వరకు మనం చూసినట్లయితే మరి ఎవరు వీళ్ళు అని అంటే అన్యజనులట బాప్తిసము తీసుకోకముందు మరి వాళ్ళ యొక్క పరిస్థితి మరి ఎలా ఉందనంటే మరి దేవుడు లేని జనముగా వాళ్ళు ఉన్నారు. యేసుక్రీస్తు శిలువ మరణ పునరుత్థానం ద్వారా జరిగినటువంటిది. మరి ఈ యూదుడని లేదు, గ్రీక్ దేశస్థుడని అందరూ కూడా మరి శిలువలో మరి అందరూ కూడా మన ఉభయములను ఏకము చేసును అనేటటువంటిది మరి మాట ఉంటుంది. పిల్లరా, మరి ఆ ఉభయములను ఏకం చేశాడు అంటే యూదులను అన్యజనులను శిలువ ద్వారా ఏకము చేశాడు. ఆ మధ్య కూడా ఏంటి? ధర్మశాస్త్రం. ఆ ధర్మశాస్త్రం శిలువలో కొట్టివేయబడిన తర్వాత ఇక్కడ యూదులు, అక్కడ అన్యులు ఇద్దరు కూడా ఏకమయ్యేటటువంటి పరిస్థితి. ఇప్పుడు అందరూ కూడా అన్యులే. క్రీస్తు దగ్గరకు వస్తే క్రైస్తవునిగా దేవుని వారసుడిగా చేర్చబడుతున్నావు సంఘములో. పిల్లరా, అదే చెప్తున్నాడు. అయితే ఇలా ముందున్నటువంటి స్థితిని గురించి చెప్తున్నాడు. అయితే బాప్తిజం తీసుకున్న తర్వాత ముందు అన్యజనులుగా ఉన్నటువంటి వారు అయితే ఇప్పుడు బాప్తిజం తీసుకున్నారు కనుక ఇప్పుడైతే సంఘములో చేర్చబడినటువంటి వారు కాబట్టి ఇప్పుడు యూదుడని కానీ గ్రీకు దేశస్థుడని కానీ ఏ భేదము లేదు అని వాక్యం చెప్తుంది. పిల్లరా, అయితే అందరూ క్రీస్తులో మరి సంఘములో చేర్చబడుతున్నారు, క్రీస్తులో ఏకమై ఉన్నారు అనేసి మన సత్యాన్ని మనం అర్థం చేసుకోవడానికి ప్రయత్నిద్దాం. పిల్లరా, మరి ఉన్నది ఉన్నట్లుగా ఉపదేశించబడినప్పుడు వాక్యాన్ని బట్టి నీలో మారు మనసు ఎందుకు కలగాలి? వాక్యాన్ని బట్టి మనకు మారు మనసు కలగాలి. ఉపదేశించబడితేనే మారు మనసు కలుగుద్ది, ఉపదేశించబడితేనే పశ్చాత్తాపము కలుగుద్ది, ఉపదేశించబడితేనే యేసు ప్రభు అని నీ నోటితో ఒప్పుకుంటావు, దేవుడు క్రీస్తును లేపాడని నీవు విశ్వసిస్తావు. కాబట్టి ప్రియులారా, ఉపదేశించబడాలి. ఫస్ట్ ఆఫ్ ఆల్ ఏం చేయాలి? వాక్యము చెప్పబడాలి, వాక్యము ప్రకటించబడాలి. ఈ యొక్క వాక్యము ఎప్పుడైతే ప్రకటించబడుతుందో ఆ విన్న వాక్యమును విశ్వాసం అనేటటువంటిది జరుగుద్ది. జరిగిన తర్వాత పశ్చాత్తాపం వస్తుంది, పశ్చాత్తాపం జరిగిన తర్వాత మారు మనసు జరుగుద్ది. ఆ తర్వాత ఫైనల్గా బాప్తిజం తీసుకోవడానికి వీలవుతుంది. ఇవన్నీ ఏమి లేకుండా మరి బాప్తిజం తీసుకొని తప్పిపోయేటటువంటి పరిస్థితి ఉందా అని అంటే ఉంది. పిల్లరా, బాప్తిజం తీసుకున్నా తప్పిపోయేటటువంటి పరిస్థితి ఉంది. కాబట్టి తప్పిపోతే తీసుకున్న బాప్తిజం కూడా వేస్ట్ అయిపోయే ఛాన్సెస్ చాలా ఉన్నాయి. పిల్లరా, అయితే ఇక్కడ ఏం చెప్తున్నాడంటే మరి నీకోసం దేవుడు తన సొంత కుమారుణ్ణి మరి లోకానికి పంపించాడు అనేసి మనకు అర్థమవుతుంది. ఆయన అంటే యేసుక్రీస్తు శరీరమందు మన పాపాలకు శిక్ష విధించాడు. నీ యొక్క మనసు మారాలి అని, నీ యొక్క హృదయ ఆలోచనలు మారాలి. ఒక ఆయన మరి బాప్తిజము తీసుకున్నాడట, సంఘములో చేర్చబడ్డాడట. ఎవరైనా? సీమోను. ఒక ఆయన బాప్తిజము తీసుకున్నాడట. సీమోను గురించి ఒకసారి మనము పరిశీలన చేద్దాం. అపోస్తుల కార్యాలు 8వ అధ్యాయం 9వ వచనంలో సీమోను అను ఒక మనుష్యుడు లోగడ ఆ పట్టణములో గారడి చేయుచు తానెవడో ఒక గొప్ప ప్రవక్త, గొప్పవాడని చెప్పుకొనుచు సమరయ జనులను విభ్రాంతి పరిచెను. ఏం చేశాడట ఈ యొక్క సీమోను గారు? లోగడ ఒక పట్టణంలో గారడి చేస్తున్నాడట. గారడి చేస్తూ ఏం చేస్తున్నాడట? ఇంకా అక్కడ ఉన్నటువంటి సమరయులను
విభ్రాంతి పరుస్తున్నాడట, విభ్రాంతి పరుస్తున్నాడట. ఇంకా చూద్దాం, చూడండి 9వ వచనము, ఇంక 10వ వచనం చూద్దాం. దేవుని మహాశక్తి అనబడిన వాడు ఇతడేనేమో అని చెప్పుకొనుచు అతని లక్ష్య పెట్టిరి. దేవుని మహాశక్తి అనబడినటువంటి వాడు ఇతడేనేమో అని సమరయులు, అక్కడ ఉన్నటువంటి ప్రజలు ఆయన చేసేటటువంటి ఆ క్రియలకు విభ్రాంతులైపోయారట. విభ్రాంతి నుండి మరి దేవుడు మహాశక్తి అనబడినటువంటి వాడు, దేవుని మహాశక్తి అనబడినటువంటి వాడు ఇతడేనేమో అని చెప్పుకుంటూ ఉన్నారు. 11వ వచనంలో మనం చూస్తే, అతడు బహుకాలము గారడీలు చేయుచు వారిని విభ్రాంతి పరిచినందున వారు అతని లక్ష్య పెట్టిరి అనేసి అక్కడ రాయబడింది. పిల్లరా, గారడి చేసేటటువంటి వాడు, ఈరోజు గారడి చేస్తూ ఉన్నారు చాలామంది. సీమోను ఇక్కడ గారడి చేస్తూ పిలుపు దేవుడి రాజ్యమును గురించి, యేసుక్రీస్తు నామమును గురించి సువార్త ప్రకటించుచుండగా వారు అతనిని నమ్మి పురుషులను స్త్రీలను బాప్తిసము పొందిరి. అప్పుడు సీమోను కూడా నమ్మి బాప్తిసము పొందాడు. ఇక్కడ నమ్మాడు, పిలుపు ప్రకటించాడు, సువార్తను గురించి చెప్పాడు, యేసుక్రీస్తు సువార్తను గురించి చెప్పాడు, దేవుని రాజ్యముల గురించి అక్కడ వాక్యం ప్రకటించబడ్డది. ప్రకటించబడినటువంటి ఆ యొక్క వాక్యాన్ని నమ్మాడు, బాప్తిజము తీసుకున్నాడు. కానీ ఇక్కడ చెప్తున్నాడు 13వ వచనంలో ఒకసారి మనం చదివితే, అప్పుడు సీమోను కూడా నమ్మి బాప్తిజము పొంది పిలుపును ఎడబాయకుండి సూచక క్రియలను గొప్ప అద్భుతములను జరుగుట చూచి విభ్రాంతి నొందెను. ముందేం చూశాము? ఎవరు ఈయన సీమోను చేసేటటువంటి ఆ యొక్క క్రియలను బట్టి అక్కడ ఉన్నటువంటి ప్రజలు విభ్రాంతి చెందారు అనేసి ముందు మనం చూసాం. ఇప్పుడు పిలుపు చేస్తున్నటువంటి అద్భుత కార్యాలు, సూచక క్రియలు ఇవన్నీ చూసి ఈ యొక్క సీమోను విభ్రాంతి చెందాడట. ముందు ఏమని చెప్పుకున్నారు ప్రజలు సీమోను గురించి? అయ్యో, దేవుని మహాశక్తి అనబడేటటువంటి వాడు ఇతడేమో అని వాళ్ళు చెప్పుకున్నారు. కానీ ఇక్కడ పిలుపు చేసేటటువంటి ఈ యొక్క అద్భుత క్రియలు, సూచక క్రియలు, గొప్ప అద్భుత క్రియలు జరిగిస్తున్నాడు కదా, వీటిని చూసి మరి యొక్క సీమోను గారు కూడా విభ్రాంతి పొందాడట. అందుకని అక్కడ చెప్పబడుతున్నటువంటి మాట ఏంటంటే, సీమోనును ఎడబాయలేదంట. అక్కడ చెప్తున్నటువంటి మాట ఎడబాయకుండా వెంబడిస్తూ ఉన్నాడంట సీమోను గారు. ఇంకా 14వ వచనంలో, సమరయ వారు దేవుని వాక్యం అంగీకరించాలని యెరూషలేములోని అపోస్తులు విని పేతురును యోహానును వారి యొద్దకు పంపిరి. వీరు వచ్చి వారు పరిశుద్ధాత్మను పొందవలనని వారి కొరకు ప్రార్థన చేసిరి. అంతకు ముందు వారిలో ఎవరి మీదను ఆయన దిగియుండలేదు. వారు ప్రభువైన యేసు నామమున బాప్తిసము మాత్రము పొంది యుండిరి అనేసి ఇక్కడ చెప్తున్నాయి. ఇంకా 17వ వచనంలో మనం చూస్తే, అప్పుడు పేతురును యోహానును వారి మీద చేతులుంచగా వారు పరిశుద్ధాత్మను పొందిరి. ఏంటట? పేతురు యోహాను గారు వారి మీద చేతులుంచి పరిశుద్ధాత్మను పొందిరి అనేసి ఇక్కడ అపోస్తులు చేతులుంచుట వలన పరిశుద్ధాత్మ అనుగ్రహించబడెనని సీమోను చూసి, ఇక్కడ సీమోను గారు చూస్తూ ఉన్నారు. ఎందుకు ఎడబాయలేదో ఇప్పుడు మనం చూద్దాం. ఎందుకు పిలుపుని ఎడబాయలేదో ఇప్పుడు మనం చూద్దాం. ఎందుకు ఎడబాయలేదట? అద్భుత కార్యాలు జరుగుతూ ఉన్నాయి, సూచక క్రియలు జరుగుతున్నాయి, అందుకనే వెంబడించాడు, అందుకనే ఎడబాయకున్నాడు. ఇక్కడ ఇంకా ఏం చెప్తున్నానంటే, పేతురు యోహాను వారి మీద చేతులుంచగా వారు పరిశుద్ధాత్మను పొందిరి. అపోస్తులు చేతులుంచుట వలన పరిశుద్ధాత్మ అనుగ్రహింపబడనని సీమోను చూసి వారి ఎదుట ద్రవ్యము పెట్టి, చూడండి చాలా జాగ్రత్తగా ఈ వాక్యాన్ని వినండి, వారి ఎదుట పేతురు యోహానుల ఎదుట ద్రవ్యము పెట్టి, నేనెవని మీద చేతులుంచుదునో వారు పరిశుద్ధాత్మను పొందినట్లు ఈ యొక్క అధికారము నాకియుడని వారిని అడిగాడంట. ఏమని అడిగాడు? మీరు చేతులుంచి ప్రార్థిస్తున్నారు కదా, పరిశుద్ధాత్మను పొందుతున్నారు కదా, ఆ యొక్క పరిశుద్ధాత్మను నేను మీ ముందు
ద్రవ్యం పెడతాను, కొన్ని డబ్బులు ఇస్తాను, కొంత ధనాన్ని ఇస్తాను, మీరు కూడా ఆ యొక్క నాకు అమ్మేసేయండి, నేను ఇంకా సంపాదించుకుంటాను, ఇంకా విభ్రాంతి పరుస్తాను జనాలను, నేనేదో గొప్పగా చెప్పుకుంటాను, నేను గొప్ప అయిపోవాలి అనేటటువంటి ఆలోచన ఆ యొక్క సీమోను కలిగి ఉన్నాడు పిల్లరా. అందుకని అంటాడు కదా, అక్కడ ఫిలిప్పు గారు బాప్తిజం ఇచ్చేశాడు, వాక్యాన్ని నమ్మాడు, బాప్తిజం తీసుకున్నాడు. తీసుకున్న తర్వాత కూడా మారనటువంటి హృదయం అన్నమాట. ఇక్కడ మారలే, బాప్తిజాలు తీసేసుకుంటున్నారు కానీ మారు మనసు లేనటువంటి హృదయాలు, పశ్చాత్తాపము లేనటువంటి హృదయాలు, విశ్వాసముతో కూడినటువంటి లేదు వారి యొక్క జీవితము. ప్రియులారా, మారు మనసు లేని జీవితాలు అదే చెప్తున్నాడు ఇక్కడ. మారు మనసు లేదు, బాప్తిజం తీసేసుకున్నాడు, ద్రవ్యం ఇచ్చి కొంటాను అని పేతురు యోహానులతో చెప్తూ ఉన్నాడు. మీరు నాకు ఆ యొక్క అధికారాన్ని ఇవ్వండి, మీకు ఏం కావాలో మీకు ద్రవ్యం ఇస్తాను, మీకు ధనం ఇస్తాను, మీకు కావాల్సింది ఇస్తాను, కానీ ఆ అధికారం నాకు ఇవ్వండి అనేసి చెప్తున్నటువంటి మాటలు. ఇప్పుడు ఇలాగా 20వ వచనములో మనం చూస్తే పేతురు గారు చెప్తూ ఉన్నాడు, అందుకు పేతురు, నీవు ద్రవ్యం ఇచ్చి దేవుని వరమును పొందునని తలంచుకొనవద్దు. ఏమంటున్నాడు? నువ్వు ద్రవ్యం ఇచ్చి ఈ యొక్క దేవుని వరమును సంపాదించుకున్న తలంచవద్దు అనేసి చెప్తూ, నీ వెండి నీతో కూడా నశించునుగాక, నీ హృదయం దేవుని ఎదుట సరి అయినది కాదు గనుక ఈ కార్యమందు నీకు పాలు పంపులు లేవు. చూడండి ఎంత అద్భుతమైనటువంటి మాటలు పేతురు గారు చెప్తూ ఉన్నారు. ఏమని చెప్తున్నారట? కాబట్టి ఈ నీ చెడుతనము మానుకొని మారు మనసు లేనటువంటి హృదయాలు, అందుకనే 22వ వచనములో, కాబట్టి ఈ నీ చెడుతనము మానుకొని మారు మనస్సు నొంది ప్రభువును వేడుకొనుము. ఒకవేళ నీ హృదయ ఆలోచన క్షమించబడవచ్చును, నీవు ఘోర దుష్టత్వములోను దుర్నీతి బంధకములలోనూ ఉన్నట్టు నాకు కనబడుచున్నదని చెప్పాను. బాప్తిసం తీసుకున్నాడు సీమోను, కానీ మారు మనసు లేదు. బాప్తిసం తీసుకోకముందు ఆ సమరయలో ఉన్నటువంటి ఆ యొక్క ప్రజలను ఎలాగైతే విభ్రాంతిపరిచాడో అదే ఆలోచనలో ఉన్నాడు. అందుకనే పిలుపును ఎడబాయకుండా లేదు. కాబట్టి పిల్లరా, ఈ పేతురు యోహానులు చేతులుంచి పరిశుద్ధాత్మను పొందుడని వారు ప్రార్థన చేశారు. చేతులుంచి ప్రార్థన చేసిన అక్కడ ఉన్నటువంటి వారు పరిశుద్ధాత్మను పొందారు. అది చూసి మీ ఎదుట నేను ద్రవ్యాన్ని పెడతాను, ఈ అధికారం నాకు కూడా అంటే మారని హృదయము, మారు మనసు లేనటువంటి హృదయము, మార్పు లేదు, హృదయంలో మార్పు లేదు అనేది మనకు అర్థమవుతుంది ప్రియులారా. ఇంకా మనం చూద్దాం ప్రియులారా. ఇంకా మరి బాప్తిజం తీసుకున్న తర్వాత కూడా మరి మారని హృదయము మరి అక్కడ చూస్తూ ఉన్నాం ప్రియులారా. అయితే మరి ఇక్కడ వాక్యం ప్రకటించబడింది, మరి విశ్వసిస్తూ ఉన్నారు, విశ్వసించాడు, మారు మనసు చెందాడా అంటే చెందలేదు. వాక్యం ప్రకటించబడ్డది, బాప్తిజం తీసుకున్నాడు, కానీ మారు మనసు చెందలే, విశ్వాసము రాలే, పశ్చాత్తాపము హృదయంలో కలగలేదు అన్నట్లుగానే మనము ఈ యొక్క వాక్యాన్ని బట్టి మనం చూడవచ్చు ప్రియులారా. మరి నమ్మాడు కానీ మారు మనసు మారలేదు. చాలామంది బాప్తిజం తీసుకుంటున్నారు కానీ సంఘంలో చేర్చబడుతున్నారు కానీ మారు మనసు పొందడం లేదు. అదే చెప్తున్నాడు. అందుకనే ఇక్కడ తీతు రాసిన పత్రిక 3వ అధ్యాయము 15వ వచనంలో, మనము నీతిని అనుసరించి చేసిన క్రియల మూలముగా కాక తన కనికరము చొప్పునే పునర్జన్మ సంబంధమైన స్థానము ద్వారాను పరిశుద్ధాత్మకు మనకు నూతన స్వభావమును కలగజేయుట ద్వారాను మనలను రక్షించెను అనేసి ఇక్కడ తీతు రాసిన పత్రిక 3వ అధ్యాయం 5వ వచనంలో మనం చూస్తూ ఉన్నాం. మనము నీతిని అనుసరించి చేసిన క్రియల మూలము కాదండి, దేవుని యొక్క కనికరమును బట్టే మనం పునర్జన్మ సంబంధమైన స్థానము ద్వారా, అంటే నువ్వు తీసుకునేటటువంటి బాప్తిసము ఎలా ఉండాలంటే మారు మనసు పొందాలి, పశ్చాత్తాపడాలి, విశ్వాసము కలగాలి, నీలో ఈ 3 కలగాలి. తర్వాత పునర్జన్మ సంబంధమైన స్థానం అంటే బాప్తిసము, తిరిగి బాప్తిసంలో తిరిగి బ్రతికించబడటం. బాప్తిసంలో ఏమవుతున్నాయంటే నీ పాప జీవితం మొత్తం కూడా సమాధి చేయబడుతుంది. తిరిగి లేవడం ద్వారా కొత్త జీవితాన్ని నువ్వు
అవలంబిస్తూ ఉన్నావు. ప్రియులారా, నీ యొక్క పాప జీవితం అంతా కూడా, నీ యొక్క జీవితం అంతా కూడా ఎప్పుడు వదిలిపెట్టుకోవాలి? నీళ్ళలో ముంచినప్పుడు మరి అక్కడ వదిలేసుకోవాలి. బాప్తిసంలో నువ్వు టోటల్గా చనిపోవాలి. నువ్వు ఏమి చేసావో ముందు అవన్నీ వదిలేసుకోవాలి. అదంతా బాప్తిసంలో దాన్ని సమాధి చేసేయాలి, దాన్ని విడిచిపెట్టాలి. విడిచిపెట్టి మరి దేవుని కొరకు బ్రతకాలి. మారు మనస్సు అనేటటువంటిది. పిల్లరా, ఇంకా మనం చూస్తే మారు మనసు పొందకుండానే బాప్తిసాలు తీసేసుకుంటున్నారు చాలామంది. పిల్లరా, మరి అననీయ సభ్యురాలు కూడా బాప్తిసము తీసుకొని సంఘములో చేర్చబడ్డారు. కానీ వారి యొక్క క్రియలు ఎలా ఉన్నాయంటే పరిశుద్ధాత్మను మోసపుచ్చేటటువంటి వారుగా అయిపోయారు. అందుకనే అక్కడ పేతురు గారు వారితో మాట్లాడుతూ ఉంటాడు, అననీయతో, మీరు ఎందుకు మరి పరిశుద్ధాత్మను దుఃఖపరుస్తూ ఉన్నారు? ఎందుకు పరిశుద్ధాత్మను మోసం చేస్తూ ఉన్నారు మీరు అనేసి అక్కడ చెప్తున్నట్లుగా మనం చూస్తున్నాం. పిల్లలు చూద్దాం, చూడండి. అపోస్తల కార్యములు 5వ అధ్యాయము మనం చూసినట్లయితే అపోస్తల కార్యములు 5వ అధ్యాయము, అననీయ అనే ఒక మనుషుడు తన భార్య అయిన సఫీరాతో ఏకమై పొలం అమ్మారట. ఏకమై పొలం అమ్మారంట. 3వ వచనంలో మనం చూసినట్లయితే, అప్పుడు పేతురు, అననీయ, నీ భూమి వేలలో కొంత దాచుకొని పరిశుద్ధాత్మను మోసపుచ్చుటకు సాతాను ఎందుకు నీ హృదయమును ప్రేరేపించెను? అది చూడండి, పేతురు గారు అంటున్నాడు, అననీయ, నీ భూమి వేలలో కొంత దాచుకొని పరిశుద్ధాత్మను మోసపుచ్చుటకు ఎందుకు సాతాను ఎందుకు నీ హృదయమును ప్రేరేపించను అనేసి అడుగుతున్నాడు. కానీ అది నీ యొద్ద ఉన్నప్పుడు నీదే కదా, అమ్మిన పిమ్మట అది నీ వశమై ఉండలేదా అని ఇక్కడ చెప్తున్నాడండి. పిల్లరా, పరిశుద్ధాత్మ చేత ప్రేరేపించబడి పరిశుద్ధాత్ముడే మాట్లాడుతూ ఉన్నాడు. అక్కడ పేతురు గారితో మాట్లాడుతున్నాడు. నువ్వు అమ్మినావు, నువ్వు నీ భూమి వేలలో కొంత దాచుకున్నావు. ఎందుకు దాచుకున్నావు? సాతాను ఎందుకు నీ హృదయాన్ని ప్రేరేపించింది అనేసి మాట్లాడుతూ ఉన్నాడు. అయితే ఇక్కడ ఏం చెప్తున్నాడంటే 4వ వచనంలో చూస్తే, అది నీ యొద్ద ఉన్నప్పుడు మీదే కదా, అమ్మిన పిమ్మట నీది, అది నీ వశమై ఉండలేదా? ఎందుకు ఈ సంగతి నీ హృదయంలో ఉద్దేశించుకున్నావు? నీవు మనుషులతో కాదు దేవునితోనే అబద్ధమాడితివని వారితో చెప్పాను. చూడండి, ఏమైపోయింది? దేవునితో అబద్ధమాడాడు, బాప్తిసం తీసుకున్నాడు, కానీ అబద్ధాలు ఆడుతున్నారు. మారు మనసు లేనటువంటి జీవితాలు, పశ్చాత్తాపము లేనటువంటి జీవితాలు, విశ్వాసముతో ఉండవలసినటువంటి విశ్వాసము కలగట్లేదు. ప్రకటించబడుతున్నటువంటి వాక్యాన్ని వినడం లేదు. అసలు ఫస్ట్ వింటే విశ్వాసం వస్తుంది. అసలు వినడం లేదు, పెడచెవున పెడుతూ ఉన్నారు. సీమోను ఎలాగైతే పెడచెవున పెట్టాడు, అననీయ ఎలాగైతే పెడచెవున పెట్టాడో, ఈరోజు క్రైస్తవులు కూడా అనబడుతున్నటువంటి వారు వాక్యం చెప్పబడుతుంటే వినడం లేదు, విశ్వాసం ఉంచడం లేదు. విశ్వాసం ఉంచకుండా పశ్చాత్తాపం రాదు, పశ్చాత్తాపం లేకుండా మారు మనసు రాదు. ఇవన్నీ రాకుండానే అక్కడ బాప్తిసము తీసేసుకుంటున్నారు. తీసుకొని ఏమైపోయారు వీళ్ళు? అననీయ సఫీరాలు పడిపోయారు, చెడిపోయారు. దేవుని యొక్క రాజ్యములో నుండి, సంఘములో నుండి వెలివేయబడ్డారు. మరి పరిశుద్ధాత్మను మోసపుచ్చారు అని పేతురు గారు పరిశుద్ధాత్మ చేత ప్రేరేపించబడి మాట్లాడుతున్నటువంటి మాటలు మనం చూసాం. అందుకనే అంటాడు కదా అపోస్తల కార్యములు 8వ అధ్యాయం 21వ వచనములో, నీ హృదయము దేవుని ఎదుట సరి అయినది కాదు. ఎందుకు సరి అయినది కాదు? దేవుణ్ణే మోసం చేస్తున్నావు. నీ యొక్క జీవితంలో మారు మనసు అనేటటువంటిది ఎంతో ప్రాముఖ్యమైనటువంటిది. ఆ మారు మనసు పొందకుండా, పశ్చాత్తాపం చెందకుండా డైరెక్ట్గా బాప్తిసాలు తీసేసుకుంటున్నావు. అందుకనే ప్రతి ఒక్కరికి ఏమి కావాలి? మారు మనసు కావాలి. మరి దేవుడు ఈ లోకానికి యేసుక్రీస్తు ఎందుకు పంపించాడు? యేసుక్రీస్తునంటే యేసుక్రీస్తు తండ్రి పని జరిగించాడు. నీవు కూడా ఆ యొక్క తండ్రి పని జరిగించాలని నిన్ను కూడా ఈ లోకంలోనికి పంపాడు. బాప్తిజము తీసుకోకముందు ఏం చేయాలంటే మారు మనసు పొందాలి. మారు మనసు
పొందాలి. ప్రియులారా, రోమపత్రిక 12వ అధ్యాయం 2వ వచనంలో మీరు ఈ లోక మర్యాదను అనుసరించక ఉత్తమమును అనుకూలమును సంపూర్ణమై ఉన్న దేవుని చిత్తమేదో పరీక్షించి తెలుసుకొనున్నట్లు మీ మనస్సు మారి నూతన మగుట వలన రూపాంతరము పొందాలి. చూడండి ఎంత అద్భుతమైనటువంటి మాట రాయబడి ఉందో. మీ మనస్సు మారి నూతన మగుట వలన బాప్తిసము తీసుకున్న తర్వాత తీసుకోకముందు ఏం కావాలంటే ఉత్తమము అనుకూలము ఏదైతే ఉందో, దేవుని చిత్తం ఏదైతే ఉందో పరీక్షించాలి. పరిశీలన చేయాలి. పరీక్షించుకొని తెలుసుకున్న తర్వాత ఏం జరగాలట? మన మనస్సులు మార్చుకోవాలి, మన హృదయంలో పశ్చాత్తాపము కావాలి. ఇవన్నీ అయిన తర్వాత మన మనస్సు మారుతుందంట. ఏమవుతుందంట? పరిశుద్ధాత్మ వలన రూపాంతరము చెందేటటువంటి పరిస్థితి. రూపాంతరము పొందుడి. మీ మనస్సు మారి నూతన మగుట వలన రూపాంతరము పొందుడి అనేసి ఇక్కడ చెప్తున్నాడు. పిల్లరా, మరి ఆ అజ్ఞాన కాలంలో దేవుడు చూడనట్టుగా ఉండెను అని చెప్తున్నాడు. అపోస్తలుల కార్యం 17వ అధ్యాయం 30వ వచనంలో ఆ అజ్ఞాన కాలమును దేవుడు చూడనట్టుగా ఉండెను. ఇప్పుడైతే అందరూ మారు మనసు పొందవలనని మరి దేవుడు మనుషులకు ఆజ్ఞాపిస్తూ ఉన్నాడు. అంతటను మారు మనసు పొందాలి. మారు మనసు పొందిన తర్వాతే బాప్తిసం. మారు మనసు పొందకుండా, పశ్చాత్తాప పడకుండా, విని విశ్వసించకుండా నువ్వు బాప్తిసం తీసుకుంటున్నావంటే నువ్వు పడిపోయే ఛాన్స్ ఉంది. అక్కడ అననీయ సభ్యులు పడిపోయారు, సంఘంలో చేర్చబడ్డారు. బాప్తిసం తీసుకొని సంఘంలో చేర్చబడి అపోస్తుల యొద్ద వాళ్ళు వారి యొక్క భూమి వెలలో కొంత తీసుకొచ్చి పెట్టారు, కానీ వాళ్ళు పడిపోయారు. అక్కడ సీమోను కూడా పడిపోయారు. నమ్మాడు, పిలుపు ప్రకటించినప్పుడు నమ్మాడు, బాప్తిజం తీసుకున్నాడు, కానీ వాని ఆలోచన, వాని యొక్క మనసు మారలేదు. ఎడబాయకున్నాడంట. పిలుపును వెంటబెట్టుకుని ఉన్నాడు సీమోను, కానీ వారి యొక్క హృదయము మారలేదు. మారు మనసు చెందనటువంటి హృదయాలు ఏమైపోయాయి? పతనమైపోయాయి. ప్రియులారా, ఈరోజు మారు మనసు చెందకుండా బాప్తిజం తీసుకుంటున్నావు. ఒకసారి నిన్ను నీవు ప్రశ్నించుకో. కొందరు ఆలస్యమని ఎంచుకున్నట్లు ప్రభువు తన వాగ్దానమును గూర్చి ఆలస్యం చేయవాడు కాడు, కానీ ఎవడను నశింపవలెనని ఇచ్చయింపక అందరూ మారు మనసు పొందవలనని కోరుచు మీ ఎడల దీర్ఘశాంతము గలవాడై ఉన్నాడు. ప్రభువు దేవుడు ఎవరు కూడా నశించిపోవద్దని మరి మన ఎడల ఆయన దీర్ఘశాంతము గలవాడై ఉన్నాడంట. మనము మారు మనసు పొందాలని, మనము పశ్చాత్తాపడి మారు మనసు పొందాలని అందరి ఎడల ఆయన ఇచ్చయిస్తూ ఉన్నాడు. అందరూ రక్షించబడాలి, నా సన్నిధిలో ఉండాలి అని దేవుని యొక్క కోరిక. ప్రియులారా, ఆయన మన ఎడల దీర్ఘశాంతము గలవాడై ఉన్నాడు. కాబట్టి మారు మనసు అనేటటువంటిది చాలా ప్రాముఖ్యమైనటువంటి విషయం ప్రియులారా. కాబట్టి బాప్తిసం కాదు తీసుకోవడం. ఫస్ట్ నీ హృదయంలో ఏం జరగాలంటే వాక్యము ప్రకటించబడుతున్నది. అవి ప్రకటించబడినటువంటి ఆ యొక్క వాక్యాన్ని నువ్వు వినాలి. విన్న తర్వాత విశ్వాసం తర్వాత పశ్చాత్తాపం తర్వాత మారు మనసు పొందిన తర్వాత యేసు ప్రభువని నీ నోటితో ఒప్పుకొని దేవుడు క్రీస్తును మృతులలో నుండి లేపాడని నీ హృదయమందు విశ్వసించిన తరువాత అప్పుడు నువ్వు బాప్తిసం తీసుకోవాలి. ఇది వాక్యానుసారమైనటువంటి బాప్తిసం. ప్రియులారా, చాలా జాగ్రత్తగా వినండి, అర్థం చేసుకోండి. మరి నా యూట్యూబ్ ఛానల్ని మీరు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోవాలని మనవి చేస్తున్నాను. మరి యూట్యూబ్ సెర్చ్లో ఇన్స్టిట్యూట్ ఆఫ్ బైబుల్ థియాలజీ అని మీరు టైప్ చేసి సెర్చ్ చేస్తే నేను మాట్లాడిన ప్రసంగాలను మీరు వినొచ్చు. విని దేవుని పనిలో మీరు కూడా వాడబడాలి అని కోరుకుంటున్నాను. మరి ఇంకా మీరు మా యొక్క పరిచర్య కొరకు ప్రార్థించండి. అనేకులను మరి చీకటిలో నుండి ఆశ్చర్యకరమైన వెలుగులోనికి నడిపించలాగున దేవుడు అలాంటి తన మహాప్రేమ చేత మనల్ని అందరినీ వాడుకొని అనేక ఆత్మలు రక్షించాలని, ఇంకా సత్యమైనటువంటి విషయాలను, ఇంకా లోతై ఉన్నటువంటి మర్మాలను వెలికి తీసి అందులో ఉన్నటువంటి సత్యాన్ని, మర్మాల్ని మనం బయలుపరచలాగున
పరిశుద్ధాత్మ దేవుడు మనకు సహాయం చేసి మనల్ని మరి తన ఎదుట నిలవబెట్టుకునే దేవుడికి మహిమకరంగా మనం ఈ లోకంలో జీవించాలని ప్రభువుని నేను మనవి చేస్తూ ఈ నా మాటలు నేను ముగిస్తూ ఉన్నాను. ఆమేన్, ఆమేన్.